아침마다 기억이 맞아! 6단위 박수! KBS 뉴스에 나오게 되고 아침마당에 나오게 되고 화제가 되는 겁니다. 말하자면 아까 그 영상을 다시 돌이켜봐서 화제가 되기 위해서는 그리고 뭔가 싱그러이 나오기 위해서는 어떻게 하고 있습니까 다들? 아니 기존에 하는 것들을 넘어서는 뛰어넘는 새로운 관점, 무게중심의 이동들이 있더라고요. 이러한 무게중심의 이동, 관점의 전환들이 필요하다.